เด้อ ทันได้ตัดเด้อค่ะ มีดอยู่ในป่า โอ้ พี่น้องดู นี่จ้ะ เนี่ย มันกำลังขึ้นใหม่พี่น้องจ้ะ โอ้ ดอกเล็กอยู่จ้ะ เราต้องให้มันโตกว่านี้นิดนึงค่ะ เห็ดแบบเนี้ย เห็ดเผิ้งกำลังออกเพิ่มอีกจ้ะพี่น้อง คักเติบอยู่นี่ ดอกเห็นดอกบ่เห็นจ้ะ เอ้ย มีหวานๆ อยู่ตรงนี้ด้วย โอ้ย นี่ มันก็มาตรงนี้ เนี่ยจ้า อุ้ย เห็ดซุมนี่กำลังออกเด้อพี่น้อง พุ้นอีกดอกนึง ดอกแกกำลังน่ารักเลยจ้า ดู อารมณ์ฟีลเหมือนเห็ดผึ้งคิงเบอร์รี่ เห็ดผึ้งหวาน ทางยุโรปเพิ่นเก็บพี่น้อง ทางเฮา อุ้ย เพิ่นอีก โอ้ พี่น้อง เพิ่นกำลังออกหลายอยู่เด้อนี่ แต่เฮาจะเห็นเพิ่นบ่แค่นั้นแหละ เดี๋ยวบ่ทันได้ตัดขาเด้อจ้ะ อู้ ดูดอกน้อยๆ ติดนำ เนี่ยจะต้องเก็บแล้ว โดนแทะแล้ว เนี่ยจ้ะ งามแฮงเนาะ อุ้ย ว้า พี่น้อง อุ้ย ดู รอแทะ แล้วนี่จ้า สามดอก สี่ดอกเฮี้ยงกันเลยพี่น้อง อุ้ย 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 นี่ค่ะ หม่องเคยเก็บอยู่แถวนี้เนาะ ห้าดอก หกดอกเลยค่ะ หนึ่งดอกอยู่นี่ นี่จ้ะ อุ้ย ดอกน้อยๆ เพิ่น จักเห็ดอะไร สองดอกนี้เล็กอยู่เลยจ้ะ อุ้ย โอ้โห พี่น้องนี่ นี่ค่ะ ดอกเล็กเพิ่น เอาไว้ก่อนเนาะค่ะ ดอกส่ำเนี่ยพอเก็บ แต่นั่นมันน้อยโพดพี่น้อง นี่จ้ะ ว้าย อุ้ย อุ้ย ว้า พี่น้อง ฤดูเห็ดผึ้งหวานมาแล้ว นี่ค่ะ แล้วก็มีอะไรนู้นๆ นี่ดำ อุ้ย แม่นอีหลีพี่น้อง นี่จ้ะ แม่นอีหลี เกือบบ่ได้เก็บเด้อนี่ อุ้ย นั่น ไปอีกพี่น้อง ไปอีก อู้ นี่ อยู่นี่อีก แล้วก็ขึ้นไปอีกเด้อพี่น้อง เดี๋ยวเด้อจ้ะเด้อ ว้าย อยู่ใต้ใบไม้ นี่จ้ะ นี่จ้ะ นี่ อุ้ย นี่ อุ้ย มีโบ มีโบ ว้า เหลือแต่ดอกน้อยดอกนั่นจ้ะ ว้า เดี๋ยวเราต้องแนมกลับหลังจ้ะพี่น้อง เพื่อเห็นอีกเนาะ อุ้ย แนมกลับไปบ่เห็น ลุกขึ้น กำลังจะเก็บเห็ด ว้า น้อง กำลังจะเก็บเห็ดไหนๆ อ่ะ เนี่ย เห็นเม็ด เห็ดแม่มดน้อยนี่ กำลังจะเก็บตัวเนี้ย ตัวเนี้ยแซ่บ สาวิลัมเริ่มซิมแล้วค่ะ ซิมแล้ว แซ่บอีหลี เขาบอก ซิมมื้อละดอก อุ้ย อันที่ต้มไว้นะจ๊ะ นี่ค่ะพี่น้องจ๊ะ ว้าย นี่ค่ะ โอ้โห อุ้ย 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 ดู หนึ่ง สอง เอาอีก สาม ว้าว แล้วเห็ดนู่น เห็ดแม่มด โอ้ย เห็ดอันนี้ เห็ดอันนี้แม่ ว้าย พี่น้อง ว้าว ว้าว อุ้ย นี่ เนี่ยดอกน้อยๆ เพิ่นก็มีพี่น้อง อู้ ต้องปิดไว้คืนจ้ะพี่น้องจ้ะ เบิ่งนี่ อู้ ดอกน้อยๆ เฮายังบ่เอาจ้ะ ปิดไว้ก่อนเด้อค่ะพี่น้อง พี่น้องปิดไว้อีก นี่ค่ะ ดอกน้อยๆ เพิ่นสามดอก อุ้ย นี่ดอกใหญ่ เอาลุกขึ้นก็เห็นพี่น้อง อ้าย ตายแล้ว แนมบ่เห็นเลย มันคือใบไม้ ไหนนะ นี่ค่ะ นี่จ้ะ นี่ดอกน้อย นี่ดอกน้อย สองดอกอยู่นี่อีก เฮ้ย ดอกเดียวจับเบิ่งดอกนี้ ดอกนี้เละแล้วนี่ อู้ ดอกนี้หนอนเจาะ อ้าว มือดู ค่ะ มีหนอนจนเบิดละ นั่นเห็ดแม่มด เอ้า เดี๋ยว เอา ข้ามไปก่อน มีเห็ดแม่มด นี่จ้ะ เห็ดอันนี้แซ่บเนาะ เอ้า วางหลุด อุ้ย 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 ขอโทษ มันคือแน่นแท้ เนี่ยจ้ะ ดอกส่ำนี้แหละพี่น้อง แซ่บ นี่ดอก โอ้ย อันนี้เน่าเลยพี่น้อง นี่ค่ะ เอาดอกส่ำนี้เด้อ อู้ เพิ่นดี ผึ้งหวาน อยู่ใต้ใบไม้ อุ้ย เอ้า พี่น้อง ตอนเฮาย่างมานี่ บ่เห็นเด้อพี่น้องเด้อ พอได้เก็บนั่งลงเก็บแล้วเห็นไปเรื่อยๆ แหม เดี๋ยวไปเอาผึ้งหวานตัวนี้ก่อน เนี่ยจ้ะ ใบไม้ปิดไว้ โอ้ น่ารัก ดอกตะมุตะมิ อุ้ย เดี๋ยวต้องไปเอามีด มีดอยู่ในป่า อุ้ย เอามีดมาตัดทีเดียวจ้ะ ว้าว พี่น้อง ตอนแรกสาวบุญล้ำคิดว่าจะเอาวางไว้นี่ แล้วก็ไปเอามีดค่อยมาตัดขาใส่ แต่ว่ามีดมันหล่นอยู่ในป่าแหละ ว่าสิย่างกลับไปเข้าป่า แล้วไปเอามีด แต่ว่ากลัวบักบ่ามันมาจิกเล่นอยู่แถวนี้จ้ะ เอาไปดีกว่า เพื่อความปลอดภัยจ้ะ เห็ดงามๆ เลยจ้ะพี่น้อง โอ้ย พอดีเลยนี่ ได้แกงไปบ้านน้ามื้อวันจันทร์จ้ะ นู่นนี่จ้ะ เห็ดผึ้งชมพู หอมๆ เห็ดผึ้งหอม โอ้ย เห็ดผึ้งขม ดอกเบ้อเร่อเทอ อุ้ย บ่าวมาแล้วพี่น้อง แอะ บ่าวเห็นเฮาย่างตรงมาทีหลีทีหลีเลยจ้า ลูกชายสุดที่รัก สิมาซอยเก็บเห็ดจ้ะพี่น้อง เป็นหยังเพิ่นคือมักเตะวะติ บ่รู้คือกัน เพิ่นคิดว่าเฮาเป็นหมู่เล่นเพิ่นนะจ้ะ สัญชาตญาณของไก่เนาะ โอเคจ้ะ โอ้ย ย่างแป๊บเดียวมันสิสด มันถึงเฮาแล้วพี่น้อง นั่น ย่านบ่าวหัวหลุดเลยค่ะ เห็ดนะ ต้นเล็กอยู่จ้ะ มาละ เร็วบักขนาด ย่างแป๊บเดียวถึงเฮาเลย ซอยหาเห็ดดิ ไหน เห็นจักดอกบ่ ดูสิ มันจะเห็นเห็ดไหม เห็นเห็ดไหม ไปละ จิกเห็ดก็ คันจิกเห็ดเพิ่นก็ฮ้องเอิ้นเฮากุ๊กกุ๊กหั่นเด้อ ไปละบ่าว เดี๋ยวไปหามีดก่อนลูก เข้าป่าก่อน บ่ได้เอามีด ถือมีดอันอื่นมา พอดีออกมาแล้ว บ่ได้เอามีดนะจ๊ะ ก็เลยย่างมาเลย อู้ย เห็ดผึ้งขมงามงาม นี่นะ เห็ดแดง อยู่ในมุกพุ่มไม้ เนี่ย เอ้า มีปวกเจาะ เห็ดผึ้งขม อุ้ย พี่น้อง ว่าสิบ่เก็บเด้ มันเสียเวลา แต่ก็มักมัก นะจ๊ะ อุ้ย เห็ดละโงกพี่น้อง เห็ดละไข่ เห็ดละโงกก็มีบัดนี้ เนี่ยค่ะ เห็ดแดงบ่ทันใหญ่อยู่นี่จ้ะ เอา มีเห็ดไข่ เห็ดละโงกพี่น้องจ้า สองไข่เลย เนี่ยจ้ะ เอาไว้ก่อนเด้ สำหรับบ่เก็บได้ส่ำนี้ มื้ออื่นพุ้นล่ะจ้ะ ค่อยได้ออกมาเก็บเพิ่น เพราะว่าให้มันแตกหัวแดงก่อนจ้ะ เอ้ย เห็ดผึ้งสีชมพู หอมหอม เห็ดบ่ได้ตัดขาอีกแล้วพี่น้อง อุ้ย อันนี้ก็มีมาเรื่อยๆ คือกัน เห็ดแดงตัวเนี้ย เห็ดผึ้งตัวเนี้ย กรอบค่ะ กรุบๆ เลย พี่น้อง เห็ดผึ้งสีชมพู อุตส่าห์มีขากล้อง แต่บ่มีมีด เออ แจ่ม เอ้ย พี่น้องเอ้ย เห็ดบ่เบิดเป็นง่ายเด้อนี่ ฝนตกตลอด มาเรื่อยๆ อยู่จ้ะ เอาไปก่อนเด้อ เดี๋ยวพี่น้องต้องขอโทษเด้อค่ะ บ่มีมีดอีหลีเด้อนี่ เฮ้ย ตัวนี้เด้อ โอ้ ดู จักเล็บจักเห็ดเด้อบัดนี้ จริงอันนี้มันยังน้อยอยู่ ดอกหนึ่ง โอ้ย เห็ดผึ้งขมเต็ม แดง โอ้ พี่น้องเอ้ย ตอนแรกบ่ถ่ายดอก ผัดถ่ายกับหัวขาดปัดหล่น โอ้ย เห็ดอันนี้ก็ขึ้นตลอดเลยนั่น เห็ดอันนี้ อันนี้ขึ้นมาดอกน้อยๆ เห็ดทองนะจ๊ะ นี่ เมื่อกี้ก็เจ็บไปดอกหนึ่ง แต่ว่าบ่เอาขมดอกพี่น้อง แต่ว่าขึ้นมางามแท้ น่ะ พุ้นน่ะ ขึ้นมางามคักแท้ กำลังงามๆ เลย โอ้ย บ่เอาบ่ได้ เอาแล้วก็เต็มตะกร้าอันตี้นี่ โอ้ย พี่น้อง อีกสองดอก โอ้ย งามคักแท้ โอ้ย เดี๋ยวมีดตัดทีเดียวเด้อค่ะเด้อ เข้าไปกับพี่สุทางนี่แหละพี่น้อง มื้อเช้านี่ แล้วมีดก็หล่น เก็บอันนี้ไปให้พี่น้อย เด้พี่น้อง เห็ดละโงก โอ้ย บัดทีนี้มีดก็บ่มี เอ้า บ่เอาดอกเด้อ ดึงบ่ขึ้น แน่นขนาด ซุยมากับพี่โสแถวนี้แล้ว มื้อเช้ามั่นใจว่าเจ้าของต้องมาเจอค่ะมีด เบิ่ง เห็ดละโงก อุ้ย เห็ดเผิ้งหวานจ้า นี่ดอกหนึ่ง ดู เห็ดละโงกมันบานทิ่มจ้ะ นี่จ้า เห็ด โอ้ย เห็ดเผิ้งหวาน ตรงนี้มันเป็นป่าเห็ดเผิ้งหวาน แต่อู้ พุ้นเด้ เดี๋ยวไปเอามีดก่อน เจอมีดแล้ว เนี่ย มีดอยู่ตรงเก็บเห็ดละโงกให้พี่สุดอกหนึ่งอยู่นี่พี่น้อง ยังจิ้มอยู่ในขี้ดินอยู่เลย โอ้ยเนาะเฮ้อ ตรงนี้มันเป็นเห็ดเผิ้งมันออก แต่ว่ามันมักจะเป็นหนอนนะจ๊ะ ดูซิว่าดอกนี้เขาสิได้บ่ เนี่ยจ้ะ โอเคอยู่นะ นี่ เดี๋ยวไปตัดอยู่ข้างนอกก่อนพี่น้อง นี่ โอ้ย พี่น้อง เห็ดเผิ้งหวาน เริ่ม นี่ค่ะ เล็กมากค่ะ เล็ก เล็กยังไงก็ขออย่าให้มีหนอนก็พอ มีอยู่แต่ว่าก็โอเคอยู่นี่ ดู โดนแทะอะไรก็ไม่รู้ นี่อีก เอ้า เห็นไหมเรา เละเลยค่ะ นี่ค่ะ มองเพิ่นขึ้นเต็มเลยค่ะ โอ้ย ขึ้นเต็มเลย แต่ว่าเป็นหนอน บางทีเขาเคยเก็บอยู่ตรงนี้แหละ แต่ว่าไม่ได้เก็บหรอก เคยเห็น แต่ว่ามันเป็นหนอน โอ้ นี่ค่ะ เต็มเลย นี่ เป็นจังใด เป็นจังใด เอาได้บ่ โอ้ย จังใดก็ต้องไปตัดอยู่ข้างนอกแหละพี่น้อง ตรงนี้ย่านมัน ย่านเห็บน่ะจ้ะ อุ้ย ดอกนี้ใหญ่เลยค่ะ โอ้ ยังโอเค ไปหาดอกน้อยๆ อู้ สี่ดอก ห้าดอก เดี๋ยวค่อยมาเอามื้ออื่นเนาะ มันน้อยโพด เอาไปโลด หนอนสิแทะเหรอ ว้าย พี่น้องเอ้ย กระเทินเว้ย ถิ่มไว้นั่นแหละ เผื่อว่าเพิ่นใหญ่นะ ถ้าบ่ใหญ่ให้หนอนกินเบิดซะ ซั่นนะ เนาะ จ้ะล่ะ นี่ ดอกนี่ พี่น้อง เห็ดแม่มดดอกน้อยๆ ดอกนั้นเน่าคัก หนอน เอ้ย ไม่ใช่ แมงจีนูนมักแฮง เดี๋ยวส่องหาเห็ดเผิ้งหวานแถวนี้ก่อน ให้พี่น้อง เอ้ย แต่ดำเรา มีดอกใหญ่ด้วย นี่จ้ะ บ่หลายปานใดนะพี่น้อง บ่หลายปานใดนี่ แต่ดอกน้อยๆก็มี โอ้ ดอกเล็กๆมีอยู่จ้ะ สงสัยเพิ่นเพิ่งขึ้นนั่นแหละ คือกันหมดทุกทีเลย ค่ะพี่น้อง แนมมาเห็นเห็ดละโงกดอกหนึ่ง โอ้ย ยุง ยุงหลายๆพี่น้อง อุ๊ย อุ๊ย เอ้า เข้าไปในกะต่าคืน มานั่งตัดอยู่ในป่า เห็บสิบ่หามออกจากนอกป่าซะบ่นี่ วาย อันนี้เน่า ทิ้งไว้เป็นเชื้อ ให้เพิ่นออกแถวนี้ โอเค เก็บไปใส่แกงรวมเนาะพี่น้อง โอเคพี่น้อง อุ้ย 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 ยุงก็หลาย โอเค ไปตัดข้างนอก อันนี้ก็คือ ตอนย่างมาแล้วเด้ นำพี่สุ แสดงว่ามันบ่ทันได้โผล่นะจ๊ะตอนนั้น บ่ทันได้โผล่ก็เลยอัน บ่เห็น พุ้นอีกดอกหนึ่ง นี่จ้ะ ดอกหนึ่งอยู่ นั่นมื้อเช้านี่เห็นดอกนั่น แต่มันบ่แม่นเห็ดเผิ้ง เอ้ย ไม่ใช่ บ่แม่นเห็ดละโงก อยู่ตรงเดียวกันเนี่ยค่ะ เนี่ย โอ้ย วางดีๆแน่ เคพี่น้อง เก็บดอกนี้แล้วก็สิปิดคลิปกันเด้อค่ะพี่น้อง โอ้ย ดู เห็ดเหลือหลายอยู่ค่ะ บ่ทันได้เก็บ ที่เห็นไว้นะ เอาไว้คลิปหน้าเด้อจ้ะ แบตเตอรี่หมดอีกแล้ว บ่ได้ชาร์จค่ะ พอดีนอนดีลีท ลบรูปเก่าจ้ะ วิดีโอเก่าออก เพื่อที่จะมีเมมโมรีมาถ่ายคลิปต่อนะจ๊ะ พี่น้อง แบตเพิ่นหมดจ้ะ ตอนนี้ โอเค คลิปนี้ก็ฝากไว้แค่นี้เด้อค่ะเด้อ สวัสดีจ้ะ เอ้ย พี่น้อง แต่ดำอยู่นี่ ตอนแรกเห็นเห็ดอันนี้จ้ะ เนี่ย แต่ดำอยู่นี่จ้ะ อยู่นำแต่ดำ อ๋อ แต่เห็นบ่หลายนะ นี่ ก็สิกำลังขึ้นแล้วบ่ เนาะ อันนี้มันเป็นเห็ดตระกูลเดียวกันนะ มันเลยอยู่นำกัน นี่ไงพี่น้อง อีกข้างหลัง อุ้ย นี่ นี่จ้า แต่ดำจ้านี่ เห็นบ่ เห็นบ่ นี่จ้ะ แต่ดำ แถมที่เจอบริเวณใหม่จ้ะพี่น้อง วันนี้ทันเพิ่นขึ้นหลาย เพิ่นก็สิออกมาใหญ่แล้ว เฮาค่อยสิแนมเห็นนะจ๊ะ โอเค เดี๋ยวมาส่องเรื่อยๆ ค่ะพี่น้อง ปิดท้ายเด้อค่ะ เห็ดแต่ดำเฮามาแล้วเด้อค่ะเด้อ แต่ว่านี่ค่ะ เห็นปะ เนี่ยจ้ะ จะเอาดอกใหญ่ๆ เพิ่น อู้ย ยุง พี่น้องเอ้ย โอ้ย ยุง เล็กๆ จังสิเอาไว้ก่อน อุ้ย พี่น้องจ้ะ ว้าย พี่น้องจ้ะ คือหลายแท้ ยุงน่ะ ปิดท้าย ปิดท้ายพุ้น เอาไว้ก่อนเนาะพี่น้อง เดี๋ยวเฮาค่อยมาเก็บค่ะ ดอกเพิ่นบ่ทันได้ใหญ่คัก เอาไว้คลิปหน้าแล้วกันค่ะพี่น้อง อุ้ย หลายเซิร์ฟบังนั้น เดี๋ยวจะพาไปเบิ่ง ก่อนที่ไปบังนั้น ขอเก็บบังนี้ อุ้ย เฮาเหยียบไป เฮาก็เหยียบลูกมันเด้นี่ ขอเหยียบไปตรงนี้หน่อย เนี่ยค่ะ นี่ เพิ่นบานแล้ว ก็เลยต้องเก็บ โอ้โห ดอกน้อยๆ แม่พี่น้อง ย่องกับ ว้าย เบิ่งพี่น้องจ้ะ เล็กๆ อะ ดอกน้อยๆ เพิ่น นี่ดอกใหญ่ โอ้ ว่าจะว่าไปเก็บคลิปหน้า ทิ้งท้ายให้พี่น้องเบิ่งก่อนจักหน่อย ว้าย ยุงค่ะ โอ้ ยุงแหม โอ้ย เอาไว้คลิปหน้าเด้อค่ะเด้อ คลิปนี้ฝากไว้แค่นี้แหละ ก้าวบ่ได้แล้วเด้ เห็ดออกเต็มแล้วจ้ะ นี่ เห็นปะ กำลังออก คันแม่นฝนบ่หยุดนี่ อู้ย จะแม่นยังงามแล้วแหละ เอาเห็ดดอกนี้เฮาบ่ใหญ่จ้อย ถิ่มไว้บ่ใหญ่จ้อย โดนกิน นี่ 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 ว้าย คือสวยมากเลยค่ะ นี่ เห็ดเฮา อุ้ย ซุมนี่ดอกใหญ่เลยค่ะ เนี่ยค่ะ อุ้ย ซุมนี่ดอกใหญ่ เดี๋ยวเก็บก่อน แล้วเฮาสิมาเก็บทีหลัง ซุมดอกน้อย เพราะว่าเดี๋ยวมันจะเสียก่อนนะจ๊ะ ตัวพอเก็บก็เอาไปก่อน อุ้ย อุ้ย พี่น้องขอโทษ นึกว่าปิดโทรศัพท์ เครื่องบินก็มา อุ้ย อันนี้เอาก่อน แป๊บนึง เอา นี่จ้ะ เนี่ย ว้าย ยังงามเลย โอ๊ย โอ๊ย จ้ะ ลูกชายก็เห็น ก็เห่าฮ้องๆ อยู่ เพิ่นอยากเข้าบ้านแล้วมั้ง เพิ่นฮ้อนแล้วมั้ง อุ้ย ดอกนี้แตกขึ้นมานี่ ถ้าฝนมาอีก ดอกบานมันก็จะแตกจังซี่แหละ ยื้อเอาเด้นี่ เอาไปก่อน นี่ สวยมาก ได้เก็บขายด้วยค่ะนี่ เห็ดนี่ มีคนจ้องจะซื้ออยู่จ้ะ มีคนถามซื้ออยู่ แต่ว่ายังบ่ออก เห็ดมันบ่ทันได้ใหญ่เนาะ นี่ล่ะ เพิ่งใหญ่นี่แหละจ้ะ โอเค ว้าย ว่าจะเก็บน้อยๆ โอ้ย พี่น้องเกือบเหยียบ เกือบเหยียบ นี่จ้ะ มีหลายหม่องอยู่สิไปเบิ่ง บ่ทันได้ไป อุ๊บ เวลาเฮาเก็บนี่ เฮาเหยียบนี่ เฮาต้องเบิ่งเด้อ เดี๋ยวไปเหยียบลูกเพิ่นนะ นี่นะ เอาส่ำนี้ก่อนนะ ซุมนี้เอาไว้ก่อน เดี๋ยวซุมนี้เอาไว้ก่อนจ้ะ โอเค ว้าว ฮ้อนเหงื่อแตกเลยพี่น้อง บัดนี้ก็เก็บแล้วพี่น้อง อู้ หอบจังซี่เลยค่ะ หอบไปใส่กะต่า งามๆ เลยจ้ะ โอ้ย พี่น้องเอ้ย ย่างข้ามแต่เห็ด สิบ่หล่นออกตะกร้าเฮาเบิดบ่พี่น้อง อุ้ย เอาเบิ่งเนี่ย น้อยอยู่ เอาไว้ก่อน ยังบ่พอจ้ะ เห็นเห็ด อุ้ย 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 เอ้า ซุมนั้นเก็บไว้บ่ได้เอา โอ้ย เหยียบปุ๊บ แม่นหมดเด้อค่ะนี่ นำเท้า อุ้ย น้องที่เราเหยียบ ดอกใหญ่ เอาไปก่อน ไม่งั้นฝนตกมาเละๆ เสียอีก ถ้ามันโดนน้ำหลาย มันก็จะเละ โอ้ย ใส่เห็ด เมื่อกี้ โอเคค่ะพี่น้อง นึกว่าเห็ดหวานไม่ใช่ โอ้ ฮ้อนแฮง เดี๋ยวไปเบิ่งจุ่มนั่นก่อน จุ่มข้างเทิงนี่กัน ว่าจะลาพี่น้องแต่โดนแล้วแหละ แต่ว่าเนี่ย แต่ดำคือกันเด้อจ้ะ นี่ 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 เบิ่งใหญ่เติบแล้วเด้อนี่พี่น้อง ตรงนี้ก็กำลังขึ้นพี่น้องเอ้ย ซับเป็นพืชเลยจ้ะ ดอกเล็กๆ เพิ่นนะ ใหญ่ ใหญ่ขึ้นมาหลายเติบแล้วพี่น้อง นี่ค่ะ เบิ่งที่ นี่ เนี่ยค่ะ ถ้าแบบนี้ก็ถึงเอาเนาะ ตกบานแบบนี้ แต่เฮาเก็บตอนนี้เฮาก็บ่ได้ขายเด้พี่น้อง แต่ว่าถ้านัดมื้ออื่นมันเป็นวันเสาร์ ปัตตานีสาวรำว่าสิไปเก็บมื้ออื่น อาจจะได้นัดเพิ่นมาเอา หรือว่านัดไปให้เพิ่นวันอาทิตย์เนาะ พี่น้อง เหงื่อแตกสะๆ เลยพี่น้องเอ้ย เก็บเห็ดขายได้ก็บ่คุ้มค่าดอกพี่น้อง ฮ้อนปานนี้ อิ้ว จักสิได้จักบาทเนาะ ถ้าเป็นเห็ดเหลืองอะ เห็ดมันปูน่ะ สิได้หลายบาทอยู่ เพราะว่ามันหนัก เห็ดอันนี้มันเบา อันนะ โอเคพี่น้อง มันหลายอีหลีเด้พี่น้องเอ้ย แต่ว่าบอกแค่ว่ามันหลายก็พอแหละ มันบ่ทันใหญ่ ซุมมันใหญ่ก็มี นี่แหละ มีหลายจุดอยู่ค่ะพี่น้องที่เห็น โอเค แถวๆ บ้านนี่ คลิปนี้ก็ฝากไว้แค่นี้เนาะค่ะเนาะ สวัสดีจ้ะ